หนทางสายนี้ คือนิพพานนี่ เป็นทางสายเปลี่ยวเด้อ ต้องเดินคนเดียว เข้าใจบ่ล่ะ หนทางสายเปลี่ยว ต้องเดินไปลำพังแต่เพียงผู้เดียว อย่าเหลียวหลัง มองหาใครไม่มีเด้อ จักบ่ล่ะ บ่ได้เอาผัวไปนำ บ่ได้เอาเมียไปนำ บ่ได้เอาลูกไปนำ บ่ได้เอาหลานไปนำ บ่ได้มีสมบัติพัสถานติดโตหยังจักอย่างเด้อ นั่นแหละ ถือว่าหนทางสายเปลี่ยว ต้องไปผู้เดียว ถือว่า คนที่เข้าใจคำว่า ต้องทิ้งทุกอย่าง ต้องบ่มีความอาลัยและผูกพันกับไผสักอย่างนิดหนึ่งหน่อยหนึ่ง ต้องเข้าใจ มันยากนักหนาที่คนสิมาเข้าใจแนวจั่งซี้ นั่นแหละจึงว่าเฮาบ่จำเป็นต้องไปอธิบายหยังผู้ใดมาเข้าใจดอก ให้เฮาเข้าใจในโตเฮาเองโลด ว่าเฮาเห็นทุกข์ในการทำมาหากิน แย่งชิง ผิดถกเถียงกัน แย่งทรัพย์สมบัติกันกับพี่น้อง ผิดเถียงบ่พอใจกัน ผิดใจกัน ถืกใจกันมั่ง อยู่กับผัวกับเมียนี่ เดี๋ยวก็ผิดใจกันมั่ง ถูกใจกันมั่ง กับพี่กับน้อง กับลูก กับหลาน กับทุกอย่าง เนี่ย เห็นทุกข์ เห็นความทุกข์จั่งซั้น เอิ้นว่าเห็นทุกข์ เห็นความบ่ได้ดังใจ ทุกคนเกิดมานี่ก็เพราะว่าความปรารถนาความสุขนั่นแหละ แต่ทุกๆคนที่หามานี่ เห็นหรือยังความสุข ได้หรือยัง พอหรือยัง และมาตรฐานของคำว่าสุขนี่อยู่ไส มาตรฐานของคำว่าความสุขที่แท้จริงนี่อยู่ไส เห็นหรือยัง พอหรือยัง ได้หรือยังนะ นั่นแหละ มันมีอยู่บ่ล่ะ ถามใจตัวเองนั่นแหละ ถ้าผู้ใดว่ามีก็แล้วแต่นะ แล้วแต่ผู้ใดมีมาตรฐานแห่งความสุขอยู่หม่องใดก็แล้วแต่ เรียกว่าล่ะ สิ่งเหล่านี้มันบังคับกันบ่ได้ สิ่งเหล่านี้มันเอาความรู้สึกให้กันรู้กันเห็นนำบ่ได้ จึงบอกว่าหนทางนี้เป็นหนทางสายเปลี่ยว ต้องเดินคนเดียว เหลียวหลังไม่มีใครสักคน จั่งสิได้ อย่าตายใจเด้ ว่าผัวก็ดีอยู่ อนุญาตให้มาอยู่นั่นน่ะ นั่นแหละแฮ่งวางยาก รู้จักบ่ ยากที่สุดเลย พวกนี้ หักกันออกมาเลยนี่ ง่ายกว่าอีก บ่ซั้นสิรู้จักคำว่าบารมีบ่ กำลังใจที่เด็ดเดี่ยวเด็ดขาด กล้าหาญที่สุด จั่งสิได้ หักออกมาเลยตั๊ว ก็เบิ่งตัวอย่างพระพุทธเจ้าเฮานี่เนาะ ครบสมบูรณ์ทุกอย่างเลย ในสิ่งที่สัตว์โลก มนุษย์ทั้งหลายปรารถนา ความสมบูรณ์โดยกามราคะ เมียกับผู้งาม แถมซ้ำมีเมียน้อยอีก 74,000 คน สมบูรณ์ที่สุด เกิดเป็นพระราชา รูปร่างหน้าตากับสวยงาม บ่มีผู้ใดเกินเพิ่น ความหล่อเหลากับที่หนึ่ง เมียกับที่หนึ่งอีก ขนาดนั้นยังมีผู้มาบำรุงบำเรอเพิ่มอีก 74,000 นางอีก เพิ่นคือจั่งกล้าหาญเด็ดเดี่ยวเด็ดขาดแท้เนาะ ขนาดนั้นแล้ว สิประสาหยังกับเฮา สาสมบัติพอขี้ดังนี่ ของเพิ่นละเป็นประเทศพุ้น จั่งซั้นล่ะ บอกว่าทุกคนน่ะต้องกล้าหาญเด็ดเดี่ยวเด้ ถ้าบ่หักออกมาเลยนี่ มันสิเอาหยังมาวัดกันเดี๋ยวนี้ เอาความพอใจว่า ข้อยโมทนานำแหน่เด้อ หรือว่าอันมื้อนี้ว่า แต่ว่าตัวเองบ่มา จักบ่ล่ะ ขนาดมานำกันแท้ๆ มันก็ยังยากเนาะ หมายถึงว่ากระชากหรือหักออกเลย เป็นเครื่องทดสอบตัวเองตั๊ว ยังไปโอ๋กันอยู่บ่